北京时间7点14分，继续来关注新春走基层记者返乡记。本台记者刘晨的家远在新疆乌鲁木齐，这座城市呢是历史上的西域重镇，自古以来就是各民族文化交汇的地方。今天刘晨要带我们去重新认识一种维吾尔族的特色食品，去感受一块糖在土生土长新疆人心头的分量。在我的故乡新疆，有一种古老的糖，很香很甜，穿透儿时的记忆。这种香甜却在近年来街谈巷议和网络围观的风口浪尖上，突然变得五味杂陈。自古以来，它在新疆被叫做马仁糖，而如今更多的人却只知道它被套用的另一个名字——切糕。乌鲁木齐，生我养我的故乡，在北京求学工作15年，这个春节返乡采访，才让我有机会用镜头去寻找儿时最难忘的家乡味道。二道桥，乌鲁木齐民族商贸最繁华的地段，人头攒动，商贾云集。这里也汇集了天山南北的各色美食干果。游人如织的国际大巴扎上，这2年却越来越难见到马仁糖如琥珀般晶莹诱人的甜蜜身影。这就是刚您说什么？说什么？这个终于吃到什么了？切糕。切糕啊！对。您知道这个名字准确的应该叫什么吗？不知道。哎呀，叫什么名字？这叫什么？麻汤，麻汤。有点像我们四川的麻辣烫。您听的是麻辣烫是吧？我听的像麻辣烫。您是从四川来的啊？对呀。为什么对切糕这么感兴趣啊？哎呀，这东西太有名了，就感兴趣了。买了多少今天？40块钱的，有没有传说中那么贵？啊？有没有传说那么贵？没有那么贵啊！回去比一比。这样轻松逗趣的购物体验，恐怕突破了很多人对所谓切糕的印象。尽管连它的准确名字都叫不上，但对大多数内地人来说，调侃与吐槽中包裹着比马仁糖还有厚重的层层神秘与好奇。这种心理甚至远远超过了对食品本身的关注。一块马仁糖的含量中，80%是新疆优质核桃和各色干果。摊主告诉我，由于高企的原料价格和因切糕之名饱受争议，如今在新疆制售马仁糖的传统手艺人已越来越少。马仁糖怎么了？儿时记忆里那份香甜究竟有没有变？在好友卡米利的帮助下，我终于找到了仍在推车售卖马仁糖的南疆老乡。阿卜杜热赫曼和安尼瓦尔买买体都来自南疆喀什的加什县，至今仍沿用最传统的工艺制作马仁糖。锅里的葡萄汁糖稀已经用文火熬制了4个小时，核桃仁去壳后细细筛过，经过仔细的称量配比，他们正在制作的是最传统的核桃马仁糖。核桃仁借着热度吸收糖稀的香甜，翻炒搅拌不仅是力气活，更要凭借丰富的经验。我们特意询问了这一整锅的原料成本。新疆核桃仁60块1公斤，买20公斤按批发价算也要1000多块，这一锅马仁糖就是1500块，翻炒起来必须小心翼翼。这个时候已经开始有点拉丝儿了，就是它凉了。味道好香啊！糖的味道特别香。马仁糖的历史可以追溯到古时西域的丝绸之路。商队穿越戈壁大漠，马仁糖是与水和干粮一样重要的必备食品。核桃、巴旦木等优质干果由浓浓的糖稀包裹，适合长时间保存，而且能迅速补充能量和多种维生素，口感香甜，营养价值很高。мында бір койға мында бір кесем берді мындарақ бір кесем бір койға ол жағда біз кішік уақытымызда бұныңдан бірін іліп
yeb uyangraq maqsaq yan ağzımız tetkilib yana başqa nima kelib mushuni olib berdi. Davomliqsada ata-onamiz bozorga manga vaqtimi 8 kunlik bozor oldimizmi sara deganda biz ananga mata qachganda bor edik. 阿卜杜热赫曼一家祖祖辈辈都是新疆老实巴交的农民。提起小时候关于马仁堂的记忆，脸上满是幸福和甜蜜。如今他38岁了，已经是3个孩子的父亲。每年趁冬季农闲，到消费能力更强的首府租房2个月做马仁堂的生意。这完全是为了3个孩子以后能离开喀什，到乌鲁木齐接受更好的教育。Bu ne biz amalsızlıktan kılıvatkan kesep mavi. Hem de amalımız olsa yaxşı mekteplarda okusak başka işlerini kıldırırız. 梅尔丹，你多大了？ 11岁了，喀什好还是乌鲁木齐好？ 小家伙不懂大人的操劳心思，倒是对我手中的镜头更感兴趣。这个家庭对新生活的向往，都写在了淳朴的笑容里。谈笑间，翻炒搅拌好的核桃仁儿已经码放整齐，铺上了保鲜膜。没有传说中的重压杂食，也没有花里胡哨的外表。这块糖重达30公斤，2个人才抬得动。 Şarkımızı koşkanda 1500 koy, 1600 koy etrafı. En tüven bolsa 2100 etrafı buldu bu. Hem de Jukurs 2500 geçe buldu. Soğudu cihetten hazır tanarkı özgürüp gitti manaslarının çoğu kımmette. Hazır uçağda bir koy belgenimine hazır 5 koy satmayımız. Setvaldığa adamlar hazır yıldan yılga az yiyip gitip bardı manasını çoğu. 阿卜杜热赫曼不明白，好端端的马仁堂为什么到了内地变成了穿着花花绿绿外衣却厚重无比的梯形，而且多了一个他从没听说过的名字——切糕。 Biz Kanakkale'ye biz o işe karşı Ta filan fendi. Kaçıda. o onda işlerini asla kılgına biz Uygurlarga hakaret kılgına var. Uygurlarga hakaret kılgına olanınki bizning ma kasbimizni yo'qotishga tirishqina. 现在卖马仁堂1个月只能挣3000多块，除了养活一家，攒了1年钱，阿卜杜热赫曼才把传统的手推车换成了电动3轮。马仁堂很重。 但阿卜杜热赫曼觉得，如此下去，什么车也无法把马仁堂这个传统食品推出新疆，让更多人接受。马仁堂很甜，但一些不法商贩的做法，让马仁堂在顾客的眼里变了味儿。 Bunda ko'p paydasak biz mavi tanglarni jiqilsak, ama mag'izning bunda yaxshisini ishlatmay, bunda nacharlarni ishlasak, masalan 30 ko'p mag'iz berdi qari mag'izini. O andalını işletsek tangdan aşıp payda kaldığı narsa bu. Lekin biz yaxshisini ishlatamiz materialni. Bizninki bu hazır fark yok bu. Belki o'xshaydi shu vaqt. Hazır yesekmi ba'ni shu vaqtda yegan o'xshashlar bu faqat o'zgartgan olmaydi, uning jaliq ishlatgan olmaydigan ish ma bu. 阿卜杜热赫曼认为，马仁堂就应该是推着车在街边兜售，切一块卖一块。 在他看来，卖法和做法一样，都是传统，不能变。所以，从喀什农村来到乌鲁木齐，他最不理解的就是这里为什么不让随便在街上卖东西。除了刚做好的葡萄汁马仁堂，还有一种用青稞发酵的玉米饴制成的白色马仁堂。这种马仁堂的历史也非常悠久。它这个糖是从和田寄过来的，这个它是用玉米 熬出来的糖稀，也就是保持原汁原味啊。这一车马仁堂装满了重达150公斤，糖稀会遇热变软，尤其是白色马仁堂更是如此。所以1年里只有温度最低的冬季才能做马仁堂生意。天气预报说会有冷空气降临，这就意味着出门要穿更厚的衣服，忍受更低的温度。每当我们顺口说出切糕2个字，他就会认真地告诉我们，他做的是马仁堂，不是切糕。 马仁堂和切糕是2回事儿。